আমার সোনা ইলা করতো নায়। ও আমার ফুড়ি ইতা করতো নায় কুনুদিনও। আচ্ছা, তারা মোটর সাইকেল চাইছে, আমি কইছি 2 মাসর ভিতরে দিমু, মাসে গেছে না তারা। যৌতুক চাইছে? যৌতুক চাইছে। কত লাগে বিয়া দিলা বাবু? অই গেছে মাঘ মাস, 10 মাসই আসছে। যৌতুক চাইয়া এবার সময় লইছে না তারা, আমার বাচ্চা মারছে, মারিয়াও কয় তারা, আর বাচ্চা তুকাইয়া পার না, আর বার বন্দিয়া কয়, আমরা ফাঁস লাগাইল মরা পাইছি, ও কিতা কয় তারা, আমরা 2টার সময় আইছে। ও আমরা আইয়া, আমরা আসলে বিশ্বাস আইছে না, কই কিতা কইন, আমার বাচ্চা মারা, ও আইছে আমার বাউরর ফুয়ার লইয়া, জামাই লইয়া, আমার ফুয়া লইয়া। আমার চাচাতো বইনরে তারা আমার বাড়িত তারা নাইওর করার লাগিন দেয় না। এই আটকাইয়া রাখছে, আটকাইয়া রাখিয়া তারা গত শুক্রবারে মেবি তারা ফোন করছইন তানর ফুড়ির লগে। এরপরে আর তারা ফোন করতেও দেয় না, কুনু অবস্থাতে তারে আমরা বাড়িত আইবারও দেয় না। এর লাগিন আমরা আজকে সকালে মেবি রাত্রে মার্ডার করিচ্ছে তারা, রাত্রে মার্ডার করিয়া লটকাইয়া রাখিচ্ছে তারার পাশর একটা রুমো। কিন্তু ফাঁস লাগানির পরে তারা আমরারে এই সরাসরি ফোন না দিয়া 2টার দিকে আমরারে জানাইছে যে তোমরার ফুড়ি পাইরাম না। এরপরে আমি ফোন দিছি, ফোন দেওয়ার পরে আরো একজন মানুষ ডাকতাম, ওই মেয়ের যে আমার চাচাতো বইন যে বইনর ওই যে উকিল বাবা ডাকে, উকিল বাবার কাছে আমি ফোন দিছি। ফোন দেওয়ার পরে তাইন আমারে কইরা যে তে সে মারা গেছে। তে দামান্দে চাইছে পুলিশ গেছে, যৌতুক, হুন্ডার দিবা লাগি, হুন্ডার দিবা লাগি চাইছে। আমি কইছি, "না, হুন্ডার দিতাম নায়, আর দিতাম পারতাম নায়, তো হুন্ডার কথা নায়। তে তোমরার দিতাম আমি পালং, চেয়ার, টেবুল, ও কথা দিতাম না।" বলতে, "না, আমরা ইটা চাইয়ার না, হুন্ডার দেওয়াও লাগবো।" ওটা যৌতুক চাইছে? যৌতুক, কে চাইছে? যৌতুক। দামান্দে। দামান্দে। দামান্দে চাইছে, ফুড়িরে দিয়ে কয় আছে। তারা বিয়াইন, দিয়ারি। ছেলের মা বাপে? মা বাপ হকলে এখানো বইয়া তারা চাইছে হুন্ডার দেওয়া লাগি। ফুয়ারে দেওয়া, তার বইনর জামাইও কিতা বিদেশ। হয়। ও দিছে, ও কইছে। এই মুহূর্তে দেখতা পাররা, যে মেয়েটা মারা হইছে, যে মেয়েটা তারা দাবি করা যে মেয়েটারে মারা হইছে, মেয়েটারে মারা হইছে, মাটা যেটা ওরা অজ্ঞান হয়ে গেছে। আসলে মার বুক সহ্য না আসলে এই মুহূর্তে। আমরা ওসমানী মেডিকেল আছি, আপনারা জানেন, যে মেয়েটা মারা গেছেন, এই দিবা। ওটা আমি স্বীকার করছি, দিমু, তে কাতি মাসও দিমু। কাতি মাসও দিমু। এর ভিতরে আমার তে ফোন দিয়া দিছইন যে তোমরা দেখো আইয়া, পছন্দ করো আইয়া, দিও, হুন্ডার। কেন পছন্দ করতা গিয়া? হ্যাঁ? শোরুমও নি? শোরুমও, শোরুমও হুন্ডার চাও আইয়া দেখো, দাম দর দেখিয়া বুঝিয়া যাও। ও সময় আমরা আইতাম পারছি না, আর না আইতে পারিয়া ও দিন গেছে। তার বাদে, গত পরশু দিন ফুড়িয়ে ফোন দিছে যে বালাউরা, আর খাইল গত পরশু শুক্রবারে। আচ্ছা, শুক্রবারে। হয়, ফোন দিছে, বালা আছে, হয়, বালা আছে। অখন কাইলকুর দিন মাঝে গেছে খালি। আইজকু 1টার দিকে ফোন দিছে, তোমার ও তার ঘরর বইনে। ফোন দিয়া কইছে যে তোমার শারমিনা পাইয়ার না, শারমিনারে পাইয়ার না, কই গেল তোরার বাড়িত গেছে। ও দামান্দর বইনে। বইনে, আচ্ছা। ফোন করি কই আমার পরিবারর। ফোন পাইয়ার না তুকাইয়া। হে, কিতা কত পাইয়ার না তুকাইয়া। তে তোরার বাড়িত গেল নি? বলতে আমরার বাড়িত আইতো কেনে কিলা আইতো? আইছিল নি? তোরা দিছলায় নি? তোরা দিছে না। দে না। ও কথা মাতিয়া ও 2 মিনিট গেছে। ও কয় যে, "তোরা, শারমিনা ফাঁস লাগি গেছে, তোরা জলদি আও, দেখো ইয়া।" ও পর্যন্ত কই। যে তারা খুব ভালোভাবে চলছিল, কিন্তু ওই যে তারা মোটরসাইকেল দাবি করছে বা আরো কিছু টাকা পয়সা দাবি করছে, টাকা পয়সা অলরেডি তারা 200, 500, 1000, 5000, 10,000 পর্যন্ত তারা দিছে। ছোট ভাই, টেকা নিয়মিত দিতা, দিতা। টেকাও দেওয়া হইতো, টেকাও নিয়মিত তারা দিছে, 200, 500 পর্যন্ত, 10,000 পর্যন্ত দেওয়া হইছে। ছোট ভাই কইব না, ছোট ভাই আছে এখানে, তার ছোট ভাই যে টেকা দিছে, তার হাত দিয়ে টেকা দিছে, হে নিজে কইব। তা আমরা মনে তারা কইছইন যে আমরারে আবদার করছইন মোটরসাইকেল দিতাম। আমরা আম্মা তারা কইছইন যে আমার আব্বায় কইছইন যে অনকো আমরা গরিব মানুষ, টেকা কই পাইতাম, তে আচ্ছা কইছো আমরা দিমুনে। তা আমি উঠিয়া কইছি যে মোটরসাইকেল দি কিতা করতায়, তে আমরা টেকা দিলে এই দোকানে কট্টা খুললে। ও তাইন উঠিয়া কইছইন, ওই আমি কইছি। পরে তাইন উঠিয়া কইছইন যে আমি মোটরসাইকেল দি কিতা করমু আমি বুঝমু। ও আফায় উঠিয়া কইছইন যে, "গো মাই, মোটরসাইকেল যখন কইরা, তে দিলাও গো মাই মোটরসাইকেল।" পরে আমরা কইছি, "তে আমরারে 1 মাস সময় দেও, কাতি মাস।" পরে গিয়া যে তারাও মানছইন, কইছইন, "ও ঠিক আছে।" পরে ও কথার মাঝে ও রাবিদ ভাইয়ে, আমার বইনর জামাইয়ে উঠিয়া ফাল মারি উঠিয়া কইছইন যে, "কিতা তোমার বইন তুমি লইয়া যাও, ছেদাইলিমু আর নাই।" ও উঠিয়া আমি উঠিয়া কইছি মামুইরে যে, "আমার বইনরে দিলাও, আমি নিয়া যাইতাম। ইটা হুমকি নায়, পরে যদি একটা ঘটি যায়, তো কিতা করবা?" ও মামুই উঠিয়া কইছইন যে, "আচ্ছা, পরে যদি কিচ্ছু অয়, তে আমরা দেখমু, কুন্তা অইতো না।" ইটা রাগর মাথায় কইছে। আর এই যে, ও মামুই, রাবিদ ভাইর মায়ে, ও আইজ ও আমার বইনরে তারা মারিয়া লটকাইয়া ধরে রাখছে। আমরা চাইয়ার যে সুষ্ঠু বিচার অইতো।